아빠 바이킹 안 탈 거야? 알았어 알았어 바이킹 안 타도 돼 아빠 맨날 바이킹 사다 그러잖아 중근 살았다고? 중근 살았다고? 아빠가 그냥 아 들어가서 그냥 차 조심 차 조심 아빠가 나한테 들어가는데 응 어차피 집어넣잖아 어차피 집어넣잖아 물놀이 한 수도 놔봐 재밌겠지? 재밌겠다 집에 갈래? 아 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